지리산 청정골 자연을 담다. 된장, 고추장, 청국장, 청국군맛, 매주, 상황버섯장. 010-8322-5013. 여기도 소리가 나는데 여기도. 여기도 소리가 나요. 예, 자, 제가 판단할게요. 예. 자, 지금 현재 박정희 대통령 각하 할아버지 할머니 묘소를 지난번에 봉군 중앙에 탐색하도록 하겠습니다. 자, 바로 A팀 시작하겠습니다. 박정희 대통령과 할아버지 봉분 정중앙에서 탐지됐던 금속 물질을 팩트 체크하겠습니다. A팀 탐사 시작됐습니다. 그 채널 좀 바꿔줘봐. 지금 박정희 대통령 각하 할아버지 봉분입니다. 이게 한 21cm 정도로. 예, 이것도 한 미세 정도로. 21cm 정도 있다. 근데 크기는 미세하다. 미세하다 정도. 일단 금속 물질이 들어있긴 들어있다. 봉분의 정중앙은 아닙니다. 자, 지금 현재 정중앙에 탐지됐습니다. 정중앙에. 개수는 하나입니까? 예. 하나. 금속 맞습니까? 예. 깊이는 19에서 한 23cm 정도. 19에서 23cm 정도. 봉분 정중앙에 할아버지 박정희 대통령 각하 할아버지 봉분 정중앙에 금속 물질이 들어있다. 두 개. 여기랑 여기 이렇게. 두 개 보면 되겠습니까? 하나는 확실하고 하나는 미세하다. 예, 두 개 정도로 A팀 탐사를 마치겠습니다. 자, B팀 준비해 주시죠. 자, B팀이 다시 크로스로 체크하도록 하겠습니다. 자, B팀 출발합니다. 여기 하나 있고요. 자, 역시 B팀이 지금 하나 발견했습니다. 예. 깊이는 어떻습니까? 미세합니까? 감지되는 건? 한 30cm 정도? 25에서 30? 35에서 20cm, 25에서 30cm. 30. 깊이는 어떻습니까? 깊이가 25에서 예, 아니, 정확하게 떨어집니까? 아니면 미세합니까? 좀 미세해요. 미세하다. 25에서 30cm 지금 미세하다. 예. 똑같은 값이 지금 나왔습니다. 미세하다. 지금 금속 탐지기에 반응하기 시작합니다. 20cm 정도요. 깊이 20cm. 네. 물체는 금속 물질 정확하게 들어있는 거 확인됩니까? 뚜렷합니까? 어떻습니까? 금속 물질이에요. 금속 물질 정확하게 들어있다.
확인되셨습니까, 기자님? 예, 예. 자, A팀, B팀 동일한 값과 동일한 위치에서 금속 물질이 있는 것이 확인되었습니다. 박정희 대통령 각과 할아버지 봉분에서는 하나는 미세하게, 하나는 봉분 정중앙에는 정확하게 탐지되었다는 것이 지금 현재 팩트 체크된 부분입니다. 다시, 자, A팀이 지금 박정희 대통령 각과 할머니 봉분을 지금 조사하기 시작하겠습니다. 출발합니다. 아, 지금 뭐 반응이 오는 것 같은데요? 있습니까? 근데 지금 한 21cm 정도. 21cm 정도. 뚜렷합니까? 아니면 미세합니까? 뚜렷합니다. 이건 뚜렷하다. 저거 똑같은 위치 똑같은 위치네요. 여기도 있습니다. 그럼 지금 현재 두 개. 네, 여기도 한 20cm 20cm 정도 지금 현재 두 개. 뚜렷합니다. 근데 지난번에 저쪽 할아버지 묘소와 거의 비슷한 위치군요. 봉분 정중앙이 아니라 할머니 묘소는 두 개가 지금 들어가는 봉분 쪽에서 울렸습니다. 이제 가장 중요한 봉분의 정중앙 지점을 탐사하겠습니다. 지금 중앙에 지금 감지가 안 된 것 같아요. 어떻습니까? 아직까지는 감지 안 됩니다. 아, 감지. 정중앙에 감지. 80cm 정도 있습니다. 30cm 정도의 지금 봉분이 정중앙이죠. 예. 30cm 깊이. 금속입니까? 물질은? 예. 근데 그리고 미세하게 잡힙니까? 아니면 뚜렷하게 잡힙니까? 이 정도는 뚜렷한 겁니다. 30cm 깊이라 좀 소리가 작은 건데. 예, 여기 뚜렷하게 잡힌다. 이 정도는 확실히 있습니다. 자, A팀 탐사 결과 들어가는 봉분 뒤쪽에서 두 군데, 그리고 정중앙에서 한 군데가 탐지되었습니다. 다시 크로스 체크로 팩트 체크하겠습니다. B팀 준비해 주시고요. 탐사 B팀 준비해 주시고요. 자, B팀 출발합니다. 여기 하나 있는데 깊이가 깊어요 이거는. 아, 깊이가 깊다. 예. 어느 정도 잡힙니까? 30cm 이상 나올 것 같은데 깊이가. 아, 30 이상. 예. 요건 지금 A팀에서 발견했나요? 저번 탐사 때는 발견했던 자리인데 예. 이번에는 예. 못 잡았어요. 예. 이거 지나친 것 같아요. 예. 여기 하나 있고 깊이는 20cm 정도? 깊이 20cm 정도. 예. 이거는 사물은 완전 뚜렷해요. 사물이 뚜렷하다. 예. 깨리를